আসল তিন তীর শিশি ওকে জুকলে এ তাকলো এই আন তীর খাতা তুই ফেলা কি কই দারা রাং এক সুগ্র হলো দ গর থানে মানদাইও দলং লগি থাং গেনে কিছা দলং লগি মানদাই থানে নি তামে থানে তাম্বা বাই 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 নং কুস ক্রিয়া কই যা ও সঙ্গে সঙ্গে মমফত থাঙ্গি ইয়াক বাই ফেমি নং বাই বেশি থানে তং খ থা থা দেরনি কেনে নম্বর মিয়া বুঝি বাজ পুরুম পুরুম চাল কম হলা সা সালি দল নে একশো হামচো এক সাল গেবলে হাঙের পূর্ব গলাই দুখমান হলছে ইয়া মায়া কি সাথে আছে আমার সুযোগে দিল আং কস কবর শোভা যে এখন না ছিমছি তখন না ও লাখম বাগরম বাসাই দাম সারি দাম দাম সারি দাম যা পুরো সাইমে না ও মাই বুড়ো মাই বর না চার সার দাম সুখ সানা যে ওয়াকাই খেজে এখন বরছে রাং রাংতি নাই দিত হ্যাঁ যে তীর থেকে রাং রিং তং রাং রাংতি চল্লিশ টাকা নি ফ্রিক দমন গুটি মা থাই বন যে সোপানো আসল রাং মা থা থা তো কি কি টাকা আসল আং তাম সে ফাই খেন বখর টাঙ্গ যাখনই দা বকথাং চকাতেন হু তাম সুখাম ভাই আসল ফাটা টাঙ্গ যাখাবো তাম সুখাম আরাম না শুভ হোক মেয়ে থমনি মুসিয়ার যাক নিদ মরা কে ওই বেঙ্গল থাকে বা রাঙ থমনি থাকে সে বেঙ্গল কি করে লালা লিং তুমি শুনলে চাখা খেনা মুসুম সলাবইছি ও আসলে এমন মুসুম মা খিবিলি খিনি মান তোমাকে জিরুছে জিরু রুগ্রান জিরু সিম তো ফাইক লাগবলি আমি এমন গো খি রক্ত মা শুয়া তাই মা খাইছ ও আসলাম এমন মাথা নিবলে বেশি কিরম হবলে কয়টা খাম ওদান নিব পুখুরি রকরিঞা বড় তৈমা নাইছে তাবো ওদাম খাইলা আরে যে সঙ্গে থাক মাথা নিবলে বে হবই রাম সাবো ও তিনটা তিনটা সেখান জিরো থ্রি বাই ত্রিশ হাজার ফাইজেন হা আম জব দুইটা থাকান সে নমিয়া হরনে এম হলুবুল হলুবুল খা মানে বাবা এমন কাহাম নখনা ও ব্যাং থাকে এম ফাইগলা তামো তিন হর থানায় তা মাসে হলুবুল সাকে এমন রোগ তুরুম সাগর দিয়ে তীর থাকে বড় এমন গোসুন বাই হাজার ফ্রিক যা মানে বলং বলং মা খার চোকা আপুরনো কি কাপি জাগানি অগম মানে এম পাফাইগেন থানা ও কি কি নগ পুরা কান এম নাং তখন তিন যখন জির গুণা ফাইনি তা এম খাং নন তাঙ্গি ফিরছে জলা বে খারমান মান যাগো আবো এই ফিরি গৌ নো জলা বে খারমানি পিয়ার সিং নামলা সঙ্গে ও অল পিয়ার না সিনগে গোসলাই মা খারবা আগে নেক্সট বাই মুসুক তুমি ফোন রোগ কক সাতরুং তো হে মুতর খাই চুত্র আবাকে খারাত মা তো তাও মমি মাং কক রোগ বন্ধ বলেন নাই তো নাকি এমন কি গান গিয়ে আমি কি কি পাইছে নাকি আয়ো তো আলাদা বলে নি না আগে চল যা ফুকা তাম যেন আদলং সিদ্ধ কক সাধারণ গান এমন কক বন্ধ বলেন নাই তো দীর্মাং থং দং দিন ব্রিং মান পাস সালাম মান ছয় 65 অবন উল্টা কাছে না সে 56 ও মহাজন চেয়ার তুই ফেচিরি আসুক মহাজন ও মা তা মাহাজনী নি ফুং নিছি মোবাইল আছে সুইচ অফ মামা কিসা গাঙ্গনে যা থানাঙ্গ ফুং খাই তির থেং রেনা হানিমাবো তাবো তাই ফুং আগে গাঙ্গা নো মোবাইল সুইচ অন খালি ইয়া তান বাগে আই নগো তন্দ তুই ফুন খা খাই বাকি মাং তা লাইও ইয়াং ও তান ফুরকে ক কতে গতে মামা যত ন সারিং খং রি রিওয়ান ইয়াং সারিং গই বং নিয়া গুদি ফায়া হঙ্কন আং ফান বং ন কল খাদি রিসিপ্ট খাইপ্লাইয়া বিয়াং জিং গমাই থাম বাই উঙ্গ কবা তাবো তাই আন্দ্র আং বাকি বুতান দিগা
ตายพุงไอ้กางมือบอลสุชนขลิยาอะไรมาหาตัวนับตัวรักสิงนะโอ้บุยกุติริฟิกจารุกฤติบาขบังขบังรอกาบรมนางเอกรักเสียตาเนริเวชินันตาเนริเวชินันต้องหนาอะไรบ่งกุติบุฟุรจินพันยังบ่งนั้นนาชิงตองมันหัวจ้าอันนี้มาลิงนึกขังทีมุติทีฮิจับรุนนางยิ่งดีบามาซามาซันรสเสียงให้ป้าสุชอจมันไทยอามันทุ่มีรอกี้อังปูรามฮิจับขยักแก่ดอสบาราจารุงกันหนึ่งนึกบุญเดียวสุดดอสบาราจารุงกันแก่บ้าอังอันมาลิงนึกตามรุนนาซาคอมิชันลักษมาซาเลนนั่นแหละตาบ่วู้สกังก็บ่บุญกุติภายกลางนี้ใจริจักฮะนางไอ้ทั้งแก่สุดเด็กนี่ตาบ่วมาบ่างรถแห่งต่อขมาลิงเนาะกุปาลบีร์มันนั่งสุกะอ๋อตีเรียจันนึงไงนินบ่ต้องคุปลาซาวู้สกังเราคอลใครจันมันนี่บากีบุษรองขนาบันเว่นินบ่กล้าเขาเลยดูยาดัดเตสนี่ลากระสือหนึ่งยาคู่อีกโก้นั่นยังจีนินฮิจับขจักป่าดูยาดัดเตสมังรบ้านให้รองมาต้องคุปลาซาหรือยาบ่เรนหรือนึกว่าปาสเต็กันนางพูรุงกะเก้หันปาสเต็กันบากิชุดานนกุปายปลาซานินนางยังมารุขหนึ่งมุจุกเร่ตองโอหรือเดียมันตีนี่รบ้าจีเบลเนาะแล้วก็นี่ฮิจับบ่เทราซาร์ดูโชกะจงฮะเทราซาร์ดูโชอีกโก้น้องที่ชนะเจนนี่ยังอีกอันขัดตาสิจงโอ้ก็มาฮะจอนนกเล่เอเจนต์ใครตรงบ้านนกมาลุงชิงพันกอมันรอผู้ภัยตรึงนู่นนกสุดรอปันถึงกอมันรู้นะบางแก่เนาะอ่ะกอมันนกนั่นหนึ่งบิสัสใครจังอ่ะกอมันนกนั่นบิสัสตักขจีอ่างบุยูวาจับตีกุฏิป้าไปถึงลายุนเชดีบ้าอ่างบ่หายนี่นกกุฏิไปถึงสักกะบ่รู้นี่อ่ะกุฏินี่กินอะไรกันเช่นปันจะพายาบุญยอบบ่รู้สุลสรุงนี่บาร์สรุงนี่อัทรสรุงมารุงนี่ขนาดเลยซึบีก็อ่างนี่ไปถึงเจดีบ่พุสพายาบุสลอสงกษัยมันอ่างบุญยอบลอสทางตึงคนนี้จะอังเก็บน้ำสายยังต้องปลาซะโอ้มาอาความมันมึงอยากแก่มึงอยากป่ะยูทูบเราก็นายถึงยัดดีป่ะอามรู้หุ่นได้สุดหุ่นได้อามันเช่นนี้จีมังนุกดีถึงดีอามันต้องใช้ผ่ายพิรุโอ้ก็มาตัวนึงเลยติ้งตามมึงนุกเบอร์ทีนี้นี่มังอาบอตามมึงขาซ้ายจีมาเลยจ้ามาสมัครขี้ตรงมาคิวอ่ะอุ้ยเด้ออ้าวอังมึงมาคิวเลยมาส่วนขี้ยี่นี่มาสิบขี้นู่มาคาชิวปลาขี้ลานชิงตัวเลยมาส่วนติ้งจนนอยืดชิบหายยืดทีนี้มาขี้มันจีรุดะฮะเบื่อขี้นี่มันจีรุโผล่โอ้คุณก็ไปทิ้งยอดจอลิสไปหันชูรบุลาสมาจังขี้ไปยาสายเลือดตั้มการิสันต้องบังเกิดจีรุตรงแค่จีรุกูนั่งบ่พันยุสายมันหันจะจอลิสนะจีอ่างดอสเด็กที่พิลทั้งเช้าบาร์สกอกก็คอยมาสักขนาดจีบุสพายบาลูกค่ะทิ้งนี่สามสองท่านก็บ่เฮ้ทิ้งเจ็บก็ปนนักสับบุลาสมาจังก็ขนาดดีทิ้งนี่นักก็นอนใต้ดุยาจะพันบีชีริชินทิ้งนักก็เนี่ยปอนด์ราตับุกเทร15 ta duishin kaat khaina rakhi di bujhe da da ko rohri ni ni aba ek ma hazun tini 15 phondo hai pon tini bil le clear ma khane kindu ne tini khair hanai ma hazun nta wan ri sumam na kha ka pun ma hanu na halai kisa bui gina ro ni ma ke ni ne lesin ai bro black dog da han black wag da han na bro na hara ye pun ma aram se ni asung lesin u champion da han na bro दाबे ठक सर मारो याप तिरो नहरन नि नै लेसिन उ छनले दाको तिनि जेस का फाक्याब बार छन तुम तुम खोंखो मानन ओइ नांग जेबे दो इसरो नांग दे हे हे मासा 15 संखा दे तिनि नि गना खा मा जो नुंग नार काट खै नुंग झार को फाइसि दे इ दाको थांगि पाइले नु आं बुइनदो थांगना दिसा दा छ मा जो नाको ओइ पुरबु तिनि फाजेसि दु Tinta pasi ko Spanyol kasu ba? Sipapay ko apon siya teri. Tama siya teri babo. Do pa di asu pa jako? Ba siya teri babo. Nung siya bahay, uu tiyan tu so yahno nok tang na bagay. Ha? May apuro kay nung mano sabla sa. Nong mani di nơi. Hai pon choy do la shiru bunyan zala do bula sa. ว่าบุญชอบกูไม่สั่งน้องให้รีดหนาเลยตั้งใครเยอะบางแค่หนึ่งตาละกับเตี้ยนทุกคนเรียกกันตรงๆโอ้น้องไปบักซ่ามาในดอกเสะนกนกไปในนกก็หาบุญในตามการจะในบ่อต้นไม้จอมไม่แข็งนึกก็ใจบุฟราบเตี้ยนดอกคนเรียกนกไปสินะนกมโนเลยจะลานังสุกังนี่บางไอ้บางตาเบสละใครจอมขับลีนี่ก็ไปเนาะบุญจานาละลีเบลตะโกนไปจากน้องพุทธบุญดอกหกะอาพุทธน้องระดับขับลีเด็กะนี่ก็ไปเนาะอารังเราก็บินทั้งไปอย่างโน่แต่โอ้นอกไปพี่โอ้ตีนตันบุษักนอกพุทธบุตรหรอกะอารังเราก็บินทั้งไปกะรังเขาคุณพ่อก็จะตรงให้จ้าใช่ตั้มหนุ่มตาเกลามันไปให้โต๊ะก็ครักครักตกเสนอนอกไปดี
อาว่าพี่จะรับผักใหญ่กางจะล้างได้เข็มเล่มันจังได้เป็นแรงแสดงเศร้าของนั่นไงมันก็เสียดีบ่อารีชาวว่างโบนึ่งไปยังไม่ตาบไปชนะไปเลยอามันมากันยี่เนาะเตียนสุกิชาพูนคุรุยังยกไปก็ดีได้บุพุรุไปได้หนูก็สร้างก็ต่างกันนะวู้ไม่พูดแค่หนึ่งอัมติเนี่ยละซาต่างมันไปเขยนอกมันนี่ได้พูดกันหนึ่งตามอัมติขี้กอกใช้จงเสอต่างกันตาป่าตามนึงละสักโอ้ประปรังเถอะอะไรอย่างว่าพิเศษเราตั้มฉันได้เห็นหนูบริการเราภายในยินเราภายในในภายในการตั้มฉันได้ยังตั้มเราผุนลงในยินนะนอกเราเราผุนลงในคนเตียนสุขุรสิยตาละกะก็อัมหันนอกรถตัวตรงของหนูไปจากพุทธบุรุษเลยเนี่ยบริมาณฉันนึกถึงนายจุดดีประมาณนี้รถตัวเออดัชกรามมั้งแกอันนี้ดัชกรามไหนกันนะบอลเสียดัชกิจักเลยพุทโตโอ้โหตีบุตรจ้าโอ้โหลูกอากาศชับชกิจักแกนี่นี่รออู้บุญิชอร์กันนอกไม่รอนอกไปจากรถตัวตรงไหนดีอาร์ฟังปุ๊บจะกรอหรือมันอาสุชิมบาชินะตรงชิวนี่นี่อามตัวบัวรอดงกุฎาปุ๊บตะกอกใส่โจนี่นกนกเฮนกนกสบายดีตัวดีพับปัดอะไรอามาตั้งนะนี่วันสุกตรงนั้นขนาดดีตีรู้ตีรีฟิลตรงนั้นทับบุกตีนี่โฉลิสพันยามสองโฉลิสพิรุณบาร์สุขัยตรงชาอามาตีนี่นางขังเก๋ขนาดชิมชิเสียงขนาดไหนเพื่อนไหนไปที่นี่ขนาดชิจริงขนาดชิมชิขนาดตั้งชนิดขนาดจานาเลเวลฟุตบุฟี่มั้งค่ะอะไรนั่งเล็กก่อยจนน้อตีถึงกันยังหนึ่งนกต่างคนขนาดกลางโนอานุขนาดชนิดตัวเนื้ออาทิตย์อุลตร้าปุ่นละก็จะเสด็จละหนึ่งนกไปถ้าก็ไปเดี๋ยวบุษงานเนาะถ้าเกิดเช็คตัวบาบูนุ่งเนาะ100,000 แคลอรี่กันเลยทั้งหมดนกเจ็บโอ้มาคุณลุงน้องนางไตน้องนางจีบน้องไตยิบที่ขี้ริมาลีอะไรหรอกอาไม่อยากพูดก็ให้โยนนกมาหนึ่งนกมาหนึ่งที่ไม่ตายกระซังกระซังนึ่งไห่เล่นุยักขังบุรุษนึกขาดเจียงกันนะก็เช็คตัวบาบูเดินเพื่อไปดิไปเร็วนะก็ท่ากันผมมองเห็นเกิดอะไรไปเยอะตีนั่นนี่นี่ตามนัดขึ้นกันนะตามนั่นนี่กันนะโอ้ฟ้าไปโฉลิสไปเลยสิไปตีริชไปเรื่อยสิไปตีริชกอมรีจักสิปอนซ์สเตสิโอ้ฟ้ามาถ้าขารมขับเลยพอสักแค่ไหนกันกันบ้างน้องนางก็ขายชุกละสิตั้มมุกเลชุชุมังซื้อน้องนางผมก็ใช้กับขับลาสัยเบลล์บุยบากิตาหนุ่นเลยอะไรติดชิลเลจาร์ก็ไปเขียนกับว่าชุชุนขายกันนะนี่ก็ขายมีชุชุผมก็ว่าขายสมัยกิร์กะจาร์สิกายขายจะได้นะให้เป็นติริสุนไปกันเลยซื้ออ้าวติริสไปเบลล์อีกสักสาเลียนบากิตั้มมุงขวาเออนึกทราบลาสัยโซลิสไปในตินี่นี่ให้ยิ่งอ๋อติริสน้องกุฏิใจชิบจักเลยตาบุกบุญยอดตินใจราจะให้เดือดแทงหนอกนู่นขี้นู่นความขี้นู่นก็นี่แบบสุดขี้ขี้นู่นผมก็ชงขอรักตันดาไอ้ตีนดังขัดตีขี้ยืดดางั้นผมก็ตีริสุนขนาดเลยนั่นไปมั่งมันมุนสืบไปเชิญเขาเลยนู่นมาขอบรับตุ้มพูดกันนักนั่นเรื่องบรูปุติรักษาจงตรงอ้าววันสุนารียังท่ากันนะเนี่ยดาวก็อังมาลีนี่ชอบรีกินนะฮัยบัตรกดีตามูอันนังจะบอกเลยสุดตีริสุนปอนสตินี่ปอนสตินี่บาสายราจะสิบลาซาอาจารย์ราจะสาวตาแล้วก็นานุรุทัยมุจุกฤติอ่ะเทราจะดูชอเฮ้ยมหาจนตีตาฮิคุดีตีนี่ตินางมันตินี่รูปเอกรีจาระซะตาบัวสายราจารพนุอังคาดไขมันนักในบุเลบุตาบัวคาตาขึ้นกูจะอินอนว่าโซลิสพายเคสิเรน่าคอกบุเลอันนี้โซลิสบุฟูจินพายุบุฟูจินนางมันน้องมันนายชิงตรงมันหัวใจแค่คอกบุยกันดีนี่แบบสุดยังเปล่งแน่นบุยกันตาอู้มุยรอกบ้าชิตองหามมังสรสันมุสุนกิชาบุษฮัตติงนะนี่วันสุตุงน้องก็เบรมสมศักดิ์ขึ้นแค่รีกระดับที่จะขึ้นมังลักได้หลังนนจะสเปนยากพันร่มขลุ่มมาลิกชันต้องขานุรางอาบังยังบ่นคลีร์ขัดเรื่องนั้นเนี่ยมาจอนอาทิตย์ตาขยี้ยังตัวตินีรังเคสปอนด์ดอร์สนนนโรฮิตันจะเจ้าเจตินีนางมันพันรีเพย์เกิดดีอาบุบุลุตจอลิสงนางพูนาดีนังเจสปอนด์ชาชิริได้ละอาบุเลมาลียาน้องนางนางก็ขลุ่มนี่เนี่ยมันทันยังอะไรนั่นขลุ่มนางยังสนนขลุ่มตินีเจนางมันนางนี่เจสปอนด์กำลังทั้งรีนี่เจสปอนด์นุ่งทั้งตินีเลยรีมาลียานี่นางมันทันยังเจสก็เป็นการขยันร่างอ๋อบ่ฮะนกตั้มบุญยังอ่ะตัวอันนกก็เลยนางชุกตองบางเสียงบางหิงตุลาตากรังยากก็ขกชิบกรีตามมาติงเบน้องนางแต่บุษบุญนะนี่นึงอันนู้นเตะราจัดดูชอร์ทันยูบิสิงโอเซอังตาสายราจัดสกัดขยันร่างเบลเลต์แต่บาดบากินนึงอันนู้นเจฟุนีนร่างตรงอาพุนรุพจีอาบุนน้องนางชาววันก็คำกบุญมาจอนอันนี้หัวกบังแค่นางพรูนึงแบกต้นตานาร์ดีไออันนี้นี่บ้าตินี่รีเพย์กันดีอันนี้กบังบุฟรูจีนนางนางขัดบากินนายชินตรงมันบุรีพริกตัวมันสั่งสั่งพันยูบิเลียติดตั้งระดูนกคุณหักเลยนี่ได้ละอามุลมรีดอยากติดตั้งนี่คนนี้ตู้รังตู้เหตุการณ์คนนี้ตั้งละคนนี้ตาตั้งเลยหนึ่งตามุ่งมาลิงรู้ที่จะรู้เนี่ยหินท่านหินเดินหนึ่งรังตัวเหรออาโมบุญอยากติดที่หัวจักรอ่างรังคนนี้พายุก็เข้าใจตรงนี้ตาตั้งนี่เด้อโอ้ติดตั้งนี่กระไรตู้รังตู้เหตุการณ์กูเป็นยังไงยา
รือเลียมันเรือเลียหนุ่มก็ทักละน้องนกวัดตาพนุงว่าเช่นนี้ดิเทรีเนี่ยไม่รังเทียบรังเทียบตามว่าตัวชมวิขีกาเชลจะใครบ้างตอมกาเชลจะจำตัวเนี่ยดอร์ล่าซะดอร์เดดอ่ะเรน่าดอร์นี่หนึ่งรักตากันเลยกลางคืนกลางคืนกลางเลยจีหนึ่งอันนี้อีหาร์ชิบกันนับเลยหาร์แกน้องนางตามขันยันยังจีหนึ่งเบียร์จะลูกกระช่างนางไปตามเบียร์ฮะอีบอสรักรักน้องน้องนี่กระชอมอ่ะโยอังบุษดอร์ตัวจูบักขันน้องตีบากิลากันมาถึงอังจูบิไปจักหนึ่งอันนี้อีหาร์ชิบกันน้องน้องเรนี่ต้องใจรักจากกลางนี้ฉากเลยซะนี่นี่รถไทยยานุกบ้ามาตรงอ่างงการมาขันยันหนึ่งตามบุญนายังตัวซะเนื้อนั่นฉากแล้วอนุคงก็ช่วยเลี้ยงต่อคือกำลังเห็นตินินตินินเนอะหนึ่งอันนี้ทารุ่ยหนึ่งบ่ฮอดเบสออกขายชิบกันหนึ่งหนึ่งอันน้อยจะดูช่อตามคือเรียงนั่นไงหนึ่งเบสแล้วก็เรียท่านน้องน้อยจะดูช่อเรียหนึ่งเรียเรียบ่ให้เกเรียนั่นไงนางพออันมาลิงยาก็คอยจงหนึ่งตามมึงนั่นไงจีตกนักเดียบตุรกังจังแกคนนี้คนนี้หนึ่งอันนี้หาชิบกันอะไรคนนี้ด่าว่าหันจีชิมิตาเนี่ยมันเรื่องน่าชิบยาดาริกเบสเลยสักชิ้นเนี่ยแม่นแต่ละนี่จีนังสมัยเตี้ยเจแต่เรานุ่มขังก็บ่นายนุ่มอะไรยังโมบายเล็กขับกุริชนะน้องก็ต้องมาให้โมบายเลยโมบายมาไอ้หอดีเทียสักเช้าโมบายมาบ้างอู้บูรุบอร์นะนี่สารสูรสารตักอู้สารตักตรงเช้าเอาตัวละร้องตานะเหี้ยว่าเช่นนั้นท่าท่าเดรีมันยังข้ามิชนายบารีเมนึงแค่ป่านอร์ตงเรียงมิชินายเบอร์เนบอสรถแต่วันตกชาปรตกรพี่พี่รู้ว่าสัตว์ทารีเนบุญยุคุมจ้าทรเนอองขรเนลาเจดันนอร์คิดตรงนั้นเองรังคุกจะไปเก็บไปใช้ยังมากันรอทำดีมุมบอลเอามาแค่กุรีตรงนั้นข้านกมาตัวยานี่ชิมดันนอร์ขรอันคือนกแก่บาปส่งต่อคนนั้นไปฉกมือแต่ใช่ชาลันแต่ชาลาน้องน้องน้องนี่กำลังบังคับฉันมาเกิดตามกับบาปผู้พายุให้จ้าเห็นตามเดลี่รักลาเชียตั้งยี่รักเลี้ยงเส้นน้องเกี่ยนตรงนี้เกี่ยนจำมันเลยโอ้ฮัลโหลมาเตะกอดมังทักอ่ะโอ้บอกเขาว่าฉันมุ่งเส้นเคลื่อนนี่ทารุณจะดูเบียงเบียงนี่คือสิทธิ์บลาฮะเอาขลังด้านน้องคุณนี่ตามกูนะบอกความจริงต้องกูคุยแล้วเขาแต่เรื่องตีเชียนบอกรักษาสุขะบุรุษมันนายมันเอาหัดต่อตระกัฟิบุตรขี้นี่สิเอ็งนึกว่าตามซาซอสอะไรนี่เดลมากูตุกข์ตั้งกูตุกยังนะเธอนู่นอีเดบันเหรอให้ล็อกไอ้กูเรียกว่าชาวกูเรียกว่าอู้บุรุษบ่อนะนี่สารตัวมึงแค่ตักปุ่นเจออุตลาตันจะแกงกันหนึ่งแค่รักนั่นไหนดีบ้านึกสลัดดีบ้าบ่นึกพายุงซึ่งอะไรนี่น่าจะทำจุดนั้นบ่งกูจงหัดใจนี่จะสอดีกับตองบินบ้ามสุกตองบลีแต่มาสุดดิลมากุตุกบ้าทำเชื่อไปคนดังบ้ากระซังกระซังบุซุกิมาเนอะสิรายจะบ้าบรักตาบูสิรายทั้งสิรายทั้งกระซังกระซังบุซุกขัสบ่บ่ดึงนับละซะตาสับหางพังตองเขาจะนั่งคดีนี้ทีแต่นายยังเจ้าค่ะบ่ละนายยังทำจีวัตรเซียนบอกรักใส่ยังต้องชูนี่ก็ทีนี้ตีถึงมันนี่โอ้บีซันรอตีริสไฟร์กะก็ปนสัตย์กันนั่งกันคือก็รังรอดีนี่ทางกะมัวสุชาติบ่มาเลยนี่ทางมาแล้วอากินี่รังมันเที่ยตันดีนี่นุก็ตินี่นั่งว่าตินี่เด็กระดีหรอกบางมันก็บ้าตานันนกุมากระเข็นชัวร์สไลบุจินายเออารมังตันดีนี่เต้นอยู่ยังสุดชัวร์หัวฟาดดีนี่เรื่องสนั่นเลี้ยวใส่ระซาร์นี่รักเนี่ยไหนที่บ้านว่าสันอีบิทเฮาร์มาขี้กะว่าสันอารมบอมต้นเป็ดเต็กเฮินนั่นเองนึกตามขันยันอาสาตีนน้องมังมาถึงกับบึบัดใครมาเลียดีบ่เอาตอมซาลงมาลงน้องพันนู่นดอสบิสเด็กสุพรรณน่ะยาพรพักแกเดลี่กิชาเล็กขัดยิ่งมังคำเบลฮอกสุพรรณจะรังกระอามุชินตาขยักนู่นโอ้บาร์โอ้จอลีสถึงตรงมันสิรีฟริกจากต่างหูตีนั่นแหละนึงตาวไปก็อังพัชยาขันมาหน้าบ่ดอสเด็กันชิมีดอสกี้ดีนบารีถึงกับบาร์สกายแค่ตาขี้จับขยันก็บีสตรีสัตว์นู่นปวดท่ากันนะอังตาวไปที่พัชยาขันหน้าบ่อังบอกจอลิสิพริกมันนี่นางขังก็ถึงเลี้ยนใช้มันวางตีนุชินิสุกะเนี่ยตีนี้จอลิสใช้นี่ตัวมาแล้วบอกตีริสิไฟเซอร์ชิวงั้นนางขับอ่ะรีดฮอกระดีนกนุขุงจอลเลี้ยงตัวมันมาเจอหันไหนแค่สไลรักนั่นไหนเดี๋ยวนะโอ้ตีรอดสเต็กดอสเต็กบารีเดลิถึงมาซะอันนู้นดอสเต็กดอสเต็กบารีวันนี้ขัดดีหินดีก็แต่ให้รังขัดจะขโมยใช้มันวางบอกแต่ยี่เช่นแต่ยี่เช่นดังนั้นนี่ถึงแล้วก็ตา
นอกว่าเบียร์มาสกุลไอ้ตั้มนุชห้องนั่งเช่าตาบุคัยเบียร์มาคริค่ะกูเลยแต่ฉันก็มาชิมาสลากิละดัลต้องหางก็ดัลฟ้ารู้กุริที่นี่แต่ถ้าขันเช่าเบียร์มาสกุลแกขนาปานาหรือซาชินทีร์กอบรุ่งมันอินนึงแต่ฉันก็มันรู้ว่าบุรีชักก็ตายก็บุญยานอนนอนจ้าทันนับกันยังว่าใครจง